Sorry. 잘했어요. 미니게임 설명 그래도 들어야지. 핸디캡은 없습니다. 지금 왜 저래? 오케이 좋다. 오케이. Sorry. 아 많이 생각 안 하고. 나는 다소 즉흥적으로 움직이는 편이다. 무조건 yes. 뭐 한 거예요? Sorry. 재채기하고 꽃을 피웠어. 와. 아 제가 꽃가루 알러지가 있어요. 꽃가루 본인이 지금 피워놓고 꽃이 나와가지고. 네. 아이고. 어. 자 미리 계획하면 오히려 스트레스 받.